ตี้นี่บ่ใจ้นะ เฮาต้องปิดเปิดแล้วก็ไล่เซาะหาแถมใหม่เน่อ วิทยุเสียบไฟบ่าเดี่ยวมันบ่ใจ้เป๋นไอซีอย่างแต่ก่อน มันเป๋นชิป ระบบกลไกตังในมันบ่ใจ้เหมือนเก่า ถ้าเป๋นอย่างแบบรุ่นเก่านี่เหมาะกา เป๋นไอซี เป๋นตั๋วต่างๆ มันนะ อุปกรณ์ตังในมัน บ่าเดี่ยวนี้มันอุปกรณ์มันน้อย วิทยุแต่ก่อนนี่มันหนักอย่า โอ้ ใจ๊ถ่านแปดก้อนก่อน เดี๋ยวนี้ระบบเสียบไฟนี่มันเสียไว มันเสื่อมไว ยิ่งเปิดละเสียบไว้ละไว้ซ้ำฮ้าย มันฮ้อนบ่าอย่า เสียบไฟละไว้ มันฮ้อน มันก็เสื่อมไปเตี้ยๆ อะ เจริญปอน ไหว้สาเจ้าค่ะ โทรจากตี้ไหน แม่นางอวนเจ้า อ๋อ แม่นางอวนสันก๋ำแปงเนาะ เจ้า ล่องก่องเข้า ก็เสียแล้วเก็บกระดูกวันนี้เจ้า เออ เก็บวันนี้เหรอกะ เจ้า เออ ป่นไป แล้วก๋านแล้วงานเนาะ เจ้า แล้วงานก็โล่ง อายุ 101 ปี๋เจ้า โอ้ 101 ปี๋ เออ โมทนา เจ้า เอาเต้าอี้ก่อนเนาะ ค้างแหม 10 นาทีสุดท้าย ก็โทรมาแล้วเน่อ โทรมาก็ตึงบ่ติดอะ เพราะว่าปิดโทรศัพท์แล้วอี้นะ เอา มาหื้อรายละเอียด เรื่องแรกคือเรื่องเหรียญ เหรียญนี่คือจะไป โอ้ จะเอาบ่าเดี่ยว บ่าเดี่ยวนี่บ่ใจ้ได้เตื้อเน่อ เปิ้นบ่ใจ้แป๋งเตี้ย เหรียญนี่นะ เออ เปิ้นจะไปสรุปกั๋น 14 กุมภาปู้นก่อน สรุปว่าเหรียญตี้สั่งจองทั้งหมดเนี่ยมีกี่เหรียญ แล้วเปิ้นจะแป๋งเต้าจ๋ำนวนตี้จองนะ แล้วก็เหรียญนี่ปู้น เปิ้นจะเอาไปเข้าพิธีวันตี้ 17 มีนาปู้นก่อน แล้วถึงจะเริ่มแจกจ่าย 18 19 มีนาเป๋นต้นไป แล้วบ่ถ้ากั๋วว่าบ่ได้ ปะโถโถโถ ได้อยู่ ตึงได้ญาติโยมเน่อ จะไปปู๋จาหน้างานก็ได้ 18 19 มีนา อันนี้อู้เถิงเหรียญพระศรีสองเมือง หมู่ตี้อยู่ในเวียงก็วันตี้ 9 ก็ไปจองตี้สถานตี้ตี้วัดฝายหินหั้นเนาะ จะมีโต๊ะฮับจองเหรียญพระศรีสองเมือง ตี้วัดฝายหินตี้งานหั้น ศรัทธาตี้อยู่ในเวียงเน่อ ก็ว่าจะไปฮ่วมงานตี้วัดฝายหินก็ไปจองได้ ก็เดี๋ยวจะวานต้านอาจ๋ารย์สมัครเปิ้นเป๋นธุระหื้อ แล้วเฮาก็ได้บำรุง ได้ทำบุญ ได้ถวาย เป๋นก้าน้ำก้าไฟเอาไว้จุดนั้นเนาะ จุดนั้นหื้อเป๋นจุดจอง แล้วเฮาก็เอาร่วมทำบุญกับสถานีเปิ้นเน่อ ตี้ 104.50 หั้นเลย อันนี้ก็แจ้งหื้อญาติโยม แจ้งหื้อทราบเน่อ ญาติโยมต้านตังหลายตี้อยู่ในเวียงนา ไปจองได้ตี้วัดฝายหิน วันตี้ 9 ถ้าบ่ตันวันตี้ 9 ก็วันตี้ 11 นะ 11 มกรา ซึ่งเป๋นวันอังคาร 11 มกรา ปี๋ 65 เปิ้นจะเยียะหยัง วันตี้ 11 นี่ เปิ้นจะตานจ้อฟ้าปันลม ตี้ประดับศาลาพระศรีสองเมือง แล้วก็ไปสืบจะต๋า คือเก็บตกญาติโยมตี้บ่ได้ไปต๋อนเข้ากรรมต๋อน 8 เถิง 12 ต๋อนวันตี้ 8 เถิงวันตี้ 12 ธันวานี่บ่ได้ไปอะ ต๋อนตี้เปิ้นบรรจุพระบรมสารีริกธาตุ โอ้ บ่ได้ไป จะไปก็คนหลาย จะไปก็บ่มีใผไปส่ง ก็ไปวันตี้ 11 มกรา อันนี้ไปร่วมสืบจะต๋าปี๋ใหม่ แล้วก็ตานจ้อฟ้าปันลมนะ ร่วมกับเจ้าภาพ ก็มีคณะเจ้าภาพหลายต้านหลายคน เปิ้นร่วมบุญร่วมกุศลตวยกั๋น วันพูกเมื่อเจ๊าตี 3 วันพูกเข้ารายก๋านจะได้เอารายจื้อมาอ่านเนาะ อันนี้ก็แจ้งหื้อญาติโยมได้ฮับทราบ อนุโมทนาบุญตวยกั๋น ก็วันตี้ 9 นี้เปิ้นจะตอดผ้าป่า ร่วมบุญสถานี 104.5 โดยโยมพิสมัย สุริโยดร รายก๋านธรรมะคลายเครียดของต้านอาจ๋ารย์สมัครเขาอี้เนาะ ในวันตี้ 9 เนาะ ก็ประชาสัมพันธ์เจิญจวนญาติโยม ทั่วทุกสารทิศ จะไปกิ๋นไปตานไปแอ่วร่วมบุญ ก็เปิ้นจะเปิดห้องส่งใหม่นะ สถานตี้เดี๋ยวนี้เปิ้นก็ย้ายครอบย้ายครัว ไปไว้ห้องส่งใหม่ละ ก็วันตี้ 9 ก็เจิญจวน ต้านใดจะไปวันตี้ 8 ก็ได้ ไปวันตี้ 9 ก็ต๋ามใจ๋ ใผ ภาคมางายก็จะเป๋นก๋านเจริญพุทธมนต์ แล้วก็ฉันเพลถวายเพลพระ ภาคบ่ายเฮาก็มีกิจกรรมตลอดทั้งวัน วันนั้นก็ฟังก๋านถ่ายทอดสถานี ตุ๊ลุงยอง เณรลักกา เจเจ เขาก็ยัง เขาก็จะไปนอนวันตี้ 8 เมื่อแลง เมื่อตอนเขาก็จะไปละ อาตมานี่ก็จะไปวันตี้ 9 เนาะ แล้วก็จะลวดไปดอยนางแก้วปู๊นเลย อาตมาวันตี้ 9 ก็แล้วตี้ฝายหิน ก็จะลวดไปดอยนางแก้ว 9 10 11 ปิ๊กวัดก็ปู๊นอะ วันตี้ 12 ปู๊นอะนะ ศรัทธาญาติโยมเนาะ เพราะวันตี้ 11 นั้นมีงานตี้ดอยนางแก้วเนาะ เอาตึกเต้าอี้ก่อน เอาเฉพาะเดือนมกราก่อน เดือนกุมภานี่เฮาบ่อู้เตื้อ ดอกเฟื่องฟ้ากาเก้าอี้กั๋นนี่เฮาบ่อู้เตื้อ มันสูนกั๋นแน่ สูนกั๋นแล้วก็คนเฒ่าก็จะจ๋ำเวลาจ๋ำวันตี้ จ๋ำผิดแล้วเอามาสูนกั๋นเนี่ยก็จะวุ่นวาย ขอหื้อแล้ววันตี้ 11 นี่ก่อนนะ ตานนี่ตานแน่ แต่ขะใจ๋เย็นๆ ขะใจ๋เย็นๆ คะแนมเย็นๆ บ่ใจ้ขะใจ๋เย็นๆ คะแนมใจ๋เย็นๆ เนาะ อย่าไปใจ๋ฮ้อน เอาใจ๋ฮ้อนก็ฮ้อนใจ๋เนาะ ญาติโยม อู้เถิงความศรัทธาของญาติโยมเขานี่ก็ตึงเต๋มตี้อยากทำอยู่แล้ว แต่ว่าเฮาก็ต้องเรียงเวลาลำดับอะหยังดีๆ แถมอย่างก็วันตี้ 31 นี่ อาตมาก็จะไปตี้สถาบันธรรมาภิวัฒน์สบเติ๋น อำเภอแม่เมาะ จังหวัดลำปาง อันนั้นเปิ้นจะตานตี้พักสามเณร ตี้สถาบันธรรมาภิวัฒน์ อำเภอแม่เมาะ จังหวัดลำปาง บ้านสบเติ๋น ท่านสาธิต ธีระปัญโญ ซึ่งวันพูกเมื่อเจ๊า ท่านก็จะเข้ารายก๋านหื้อรายละเอียดแถมกำ เวลาตี 4 จ๋นเถิงตี 5 แล้วก็ตี 5 เกิ่ง จ๋นเถิง 7 โมง ทุกวันอังคาร ท่านสาธิต ธีระปัญโญ อันนั้นเปิ้นก็แป๋งได้ 2 ปี๋แล้ว แป๋งอาคารหลังนั้นนะ เปื้อเป๋นตี้พักสามเณร สามเณรก็ลุกจากเจียงใหม่เฮาไป โรงเรียนบาลีสาธิตวัดสวนดอก เอาเณรไปเฮียนหนังสือหั้น เก็บตั๋วอยู่หั้นเดือน ไปเฮียนหนังสือ ก็บ่มีตี้พัก หมู่เฮาตังหลายศรัทธาหลายท่านก็ไปไห้ไปฮอมคนน้อยคนน้อย บ่าเดี่ยวนี้เปิ้นแป๋งแล้ว แล้วก็เรียบร้อยละ แล้วเปิ้นจะเอาตานไว้ในพุทธศาสนา เอาไว้เป๋นตี้พักของพระสงฆ์ตี้มาจากทิศทั้งสี่ ก็บ่ตังหยัง ยังบ่ตันได้ตานเตื้อ เปิ้นก็เอาไปใจ๊เป๋นศูนย์พักพิงอะ เป๋นตี้กักตั๋ว บ่าเดี่ยวนี้หมู่ตี้กักตั๋วก็ป๊นหมดละ ออกก๋ำหมดละนะ เจ้าหน้าตี้ อสม. ตังคุณหมอเปิ้นมาทำความสะอาดอย่างเรียบร้อยแล้วดีงามหมดละเนาะ ก็เปิ้นจะตานวันตี้ 31 ก็ออกจากเจียงใหม่ละปูนเฮาตี 5 ไปเถิงปูนก็ 10 โมง ทำกิจกรรมถวายตานฉันเพลแล้วเฮาก็จะปิ๊กมาตี้อุทยานธรรมพระสุนทรมุนี เวลาประมาณบ่าย 2 ครูบาอาจ๋ารย์ก็ไปหลายต๋นอยู่ ต๋นตี้เปิ้นบ่นอนเปิ้นก็ปิ๊ก 2 โมง ศรัทธาตี้บ่นอนก็ไป ไปแล้วก็ปิ๊ก 2 โมง ใผจะนอนก็นอน วันตี้ 1 สืบจะต๋า เสร็จเรียบร้อยต๋อนบ่ายก็ปิ๊กเนาะ เอา ผ่อเวลาแล้วก็ลาศรัทธาไปก่อน โจคดีมีชัย ปะกั๋นแถมใหม่โอกาสหน้า อายุ วัณโณ สุขัง พลัง